인생을 살아가는 데는 여러 가지 의미가 있겠지만은, 성경이 말하는 가장 중요한 인생의 의미는 무엇일까? 심음과 거둠. 성경에서 말하고 있는 인생의 가장 참된 의미가 무엇입니까? 심는 것과 거두는 것입니다. 우리들이 이 땅에 살아가면서 어떻게 생명을 유지하고 살아갑니까? 그것은 심음과 거둠을 통하여서 이루어지고 있습니다. 봄에는 씨앗을 뿌리고 가을에는 열매를 거둠으로 우리는 살아가고 있습니다. 심지 아니하면 거둘 수가 없습니다. 생명을 유지할 수 없습니다. 그래서 우리의 인생을 살펴보게 되면 심음과 거둠이 우리의 인생의 법칙이 되고 있습니다. 이 심음과 거둠의 법칙이 이 땅에서는 필요한 것이 아니라 영원의 세계까지 연결이 되고 있다는 것입니다. 우리 이 땅에 살아가면서 수많은 일들을 합니다. 이 모든 일들은 한마디로 심는 것입니다. 내가 이 땅에 무엇을 심는가에 따라서 이 땅에서 거둘 뿐 아니라 영원한 저 세계에서도 거두게 된다고 하나님은 말씀으로 우리에게 약속하고 있습니다. 그래서 성경은 이 심음과 거둠의 법칙을 이렇게 말씀하고 있습니다. 7절부터 8절 말씀에 보면은 스스로 속이지 말라. 하나님은 업신여김을 받지 아니하시나니 사람이 무엇으로 심든지 그대로 거두리라. 자기의 육체를 위하여 심는 자는 육체로부터 썩어질 것을 거두고 성령을 위하여 심는 자는 성령으로부터 영생을 거두리라. 우리 인생을 살아가면서 이 심각한 이유가 여기 있습니다. 우리가 이루어지는 모든 일들이 심는 것처럼 한다면 그것이 이 땅에서만 이루어지는 것이 아니라 저 약속된 그 하나님의 나라에서도 그것이 이 땅에 무엇을 심는가에 따라 결정이 되기 때문에 그렇습니다. 임산부가 10개월 동안에 태아가 평생의 건강을 장하듯이 이 땅에 내가 무엇을 심는가에 따라서 우리의 영혼의 세계가 결정이 된다는 것입니다. 오늘 이 말씀을 통하여서 영혼의 세계에서 우리가 비추어 볼 때에 추수꾼에는 두 종류가 있음을 보게 됩니다. 하나는 썩어질 것을 거두는 추수꾼이 있는가 하면 또 하나는 영생과 축복을 거두는 추수꾼이 있습니다. 무엇이 이 두 부류를 구분짓는가? 그것은 바로 이 땅의 심음입니다. 내가 이 땅에 무엇을 심는가에 따라서 썩은 것을 거두는가 하면 축복을 거둘 수도 있다는 것입니다. 육체를 위하여 심는 자는 영혼의 세계에서 반드시 무엇을 거두어요? 그러나 성령을 따라 심는 자는 반드시 하나님의 영생과 축복을 거두게 될 것이라고 성경은 밝히고 있습니다. 그렇다고 한다면 우리의 남은 인생을 어떻게 살아야 되는가, 어떻게 열매 맺는 영생과 축복을 거두는 그런 심음의 삶을 살아갈 수 있는가, 하나님은 오늘 우리들에게 두 가지로 설명하고 있습니다. 부정적인 접근과 긍정적인 접근입니다. 먼저 우리가 영생을 거두는 기쁨의 추수꾼이 되기 위해서는 무엇을 하지 말아야 되는가, 무엇을 하지 말아야 되는가? 육체를 자랑하지 말고 육체를 위하여서 심지 말라고 합니다. 바울은 본문의 말씀을 통하여서 무엇인가 잘못 심는 자를 소개하고 있습니다. 이들이 위험한 것이 지금 바울의 말씀을 듣는 그들이 세상에 있는 것이 아니고 교회 안에 있기 때문에 그렇습니다. 교회에 나와 하나님을 아버지라 부르고 예배를 드리고 있습니다. 하나님을 섬기는 대로 그 속에는 성령을 위해 심는 자가 아니라 한결같이 육체를 위하여서 심는 자라고 말하고 있습니다. 그들이 육체를 위하여 심는 것을 어떻게 알 수 있는가? 갈라디아서 6장 12절부터 13절 말씀에 보면 무릇 육체의 모양을 내려 하는 자들이 억지로 너희에게 할례를 받게 하면 그들이 그리스도의 십자가로 말미암아 박해를 면하려 함뿐이라
할례를 받은 그들이라도 스스로 율법은 지키지 아니하고 너희에게 할례를 받게 하려 하는 것은 그들이 너희의 육체로 자랑하려 합니다. 조금은 어려워 보입니다. 그런데 간략하게 줄이면 이런 내용입니다. 무릇 육체의 모양을 내려 하는 자들이 억지로 너희에게 할례를 받게 하면 그들이 너희의 육체로 자랑하려 합니다. 무엇을 심는가? 성경 우리가 인생을 살아가면서 그 사람의 가치관을 파악하는 가장 좋은 방법은 그 사람이 그 입술을 통하여서 자랑하는 것이 무엇인가를 보는 것입니다. 사람이 무엇인가를 자랑하는 것이 그 사람의 가치관입니다. 그것을 위해서 지금 그들은 신고 있다는 것입니다. 내가 무엇을 신고 있는가를 알기 원한다면 여러분의 자신이 무엇을 자랑하고 있는가를 살펴볼 수 있기를 바랍니다. 지금 바울이 말하는 교회 안에 이들이 무엇을 자랑하고 있는가? 오늘 본문은 육체의 모양이라고 지적합니다. 영혼이 있고 영혼과 내면적인 가치를 자랑하는 것이 아니라 외형적이고 남에게 보일 수 있는 그런 것을 자랑하고 있습니다. 그들이 중요하게 여기는 것은 마음과 영혼이 아니고 육체였습니다. 우리 흔히 말하는 속 사람이 아니고 그 사람이었습니다. 그것이 지금 바울이 말하는 그때 당시 교회 안에 율법주의자들의 모습이었습니다. 이들의 모습이 왜 중요한가? 우리 이 말씀을 통해서 우리가 받고 된 교훈이 무엇인가 하면은 오늘도 역시 교회 안에 아니 우리들도 잘못하면은 당시의 율법주의자들처럼 육체를 자랑하고 육체를 위해 심는 자들이 될 수 있기 때문에 그렇습니다. 여러분 우리가 살고 있는 사회를 한번 살펴보십시오. 교회 밖의 사람들의 자랑은 분명합니다. 오늘 함께 예배를 드리는 여러분의 자랑은 무엇입니까? 세상은 탁월한 외모나 인기, 재물, 권력, 지위 이런 것들이 우리들이 살아가는 세상의 자랑거리입니다. 이것을 본문은 한마디로 육체의 자랑이라고 말하고 있습니다. 세상은 믿지 아니하는 사람들은 영적인 세계를 모르니까 이런 것들을 자랑할 수 있습니다. 놀라운 것은요, 아멘 이스라엘 말인데 이 놀라운 것은 교회 안에 있는 사람들이 입술로 예수를 나의 주라 고백하는 사람들이 세상 사람들을 따라 마음속에 육체를 자랑하고 육체를 따라 심으려고 한다는 것이 문제인 것입니다. 이 시간 이번 스스로에게 하늘 앞에 조용히 한번 질문해 보십시오. 내가 하는 나의 자랑은 무엇인가? 여러분 어떤 사람을 만날 때 기가 죽습니까? 여러분의 자랑은 무엇입니까? 여러분이 교회 안에 있으면서도 똑같이 세상 사람들처럼 육체를 따라 자랑하기를 원한다고 한다면 여러분 자신도 모르게 성령을 따라 심는 것이 아니고 육체를 따라 심는 것입니다. 육체를 따라 심고 있는 것입니다. 오늘 수많은 교회가 외형을 자랑합니다. 규모를 자랑합니다. 그것은 써질 것을 자랑하는 것입니다. 우리가 어떻게 하면 바른 열매를 맺는 그 결과를 가져올 수 있는 올바른 것을 심을 수 있는가? 어떻게 해야 썩지 아니하는 이 땅에서의 삶이 저 천국에서 열매를 맺는 삶으로 살아갈 수 있을 것인가? 본문은 분명하게 말씀하고 있습니다. 믿음을 가지고 성령을 안다면 육체를 따라 심으면 절대로 되지 않습니다. 육체를 자랑해서는 안 됩니다. 우리들이 교회 안에 있지만은 육체를 따라 심는 그것이 목적이 되고 그것이 자랑거리가 되면 내가 기도하고 내가 예배를 드리고 물질을 드리는 모든 봉사가 이 땅에 있는 무엇인가를 얻기 위함이라는 것입니다. 썩어질 것을 얻기 위하여서 심는다는 것입니다. 이런 신앙생활을 하면 자신도 모르게 육체를 위해서 심는 자라고 바울은 말씀하고 있는 것입니다. 우리들이 자신도 모르게
하나님 앞에 육체를 위해 심었던 모든 행위가 오늘 이 말씀을 통하여서 사라질 수 있기를 주님의 이름으로 축복합니다. 우리들이 육체를 자랑하지 말고 육체를 위해 심지 않기 위해서는 무엇을 심고 무엇을 자랑해야 되는가? 무엇을 심고 무엇을 자랑해야 되는가? 우리들이 영생의 추수꾼이 되기 위해서는 하나님 우리에게 가르쳐 주신 것은 무엇인가? 십자가를 자랑하고 십자가를 심어야 합니다. 십자가를 자랑하고 십자가를 심어야. 지금 바울은 교회를 나오면서 육체를 자랑하고 육체를 위해 심는 율법주의자들을 책망하시고, 아니야, 믿는 자들이 해야 할 일들이 무엇인가? 십자가를 자랑해야 된다. 십자가를 심어야 된다. 그래서 그거 하는 내용이 무엇입니까? 우리 함께 14절을 같이 읽겠습니다. 시작. 그러나 내게는 우리 주 예수 그리스도의 십자가의 은혜로 나아가셨으니 그리스도로 말미암아 세상이 나를 대하여 십자가에 못 박히고 내가 또한 세상을 대하여 또하리라. 아멘. 지금 바울이 자랑하는 것이 무엇입니까? 십자가입니다. 십자가. 그는 이 땅에 있는 동안 무엇을 심기 위해서 노력을 했는가? 그는 십자가였다고 말씀하고 있습니다. 왜 바울은 십자가만을 자랑하고 왜 그는 십자가만을 심었는가? 그 이유를 성경이 이렇게 말씀하고 있습니다. 십자가만을 자랑하고 왜 바울이 십자가만을 심었는가? 성도 여러분, 기독교의 복음의 핵심이 십자가입니다. 십자가는 우리가 받은 복음의 핵심입니다. 교회 밖의 사람들이나 교회 안에 있는 사람들 중에는 십자가 복음에 대하여서 오해를 하는 분들이 너무 많이 있어요. 이 참된 진리를 모르면은 기독교의 복음의 가치가 예수님의 가르침이라고 생각하는 사람이 의외로 많이 있습니다. 그래서 예수님을 존경합니다. 예수님은 탁월한 철학자보다 때로는 도덕가로서 인간이 본받아야 할 스승으로 존경을 하는 분이 많이 있습니다. 물론 그것이 나쁜 것은 아닙니다. 좋은 일이고 옳은 일입니다. 그러나 중요한 것은 예수님의 가르침의 핵심은 십자가입니다. 기독교 복음의 핵심이 무엇인가? 예수님의 가르침과 교훈도 중요하지만 복음의 핵심은 십자가입니다. 어떤 분들은 복음의 핵심이 예수님의 능력이라고 생각을 합니다. 그래서 어떤 이들은 능력을 강조합니다. 병 고치는 능력, 문제를 해결하는 능력, 상한 침략을 심는 능력, 말만 하면 능력입니다. 그래서 이들은 은사를 강조합니다. 날마다 기적을 추구합니다. 예, 물론 예수님은 능력이 있습니다. 지금도 우리에게 능력을 베풀어 주십니다. 중요한 것은 예수님이 베푸신 능력과 은사가 기독교의 복음의 핵심이 아닙니다. 만약에 이것이 핵심이었다면 바울은 예수 그리스도의 능력 외에는 자랑할 것이 없다고 했을 것입니다. 십자가가 자랑이라고 말하지 아니하고 바울은 예수 그리스도의 능력 외에는 자랑할 것이 없다. 능력을 자랑했을 것입니다. 그러나 바울은 그렇게 고백하지 않습니다. 이 세상에 있는 사람 가운데에 바울처럼 능력을 있는 사람이 있습니까? 많은 능력을 행한 사람이 없습니다. 우리가 사도행전 19장 11절부터 12절에 있는 말씀에 보면은 하나님이 바울의 손으로 놀라운 능력을 행하게 하시니 심지어 사람들이 바울의 몸에서 손수건이나 앞치마를 가져다가 병든 사람에게 얹으면 그 병이 떠나고 악기로 나가더라고요. 바울이 안수하지 아니했습니다. 바울이 쓰는 앞치마나 손수건을 가지고 병든 자에게 갖다 대면 질병이 고침을 받았다, 병이 떠났다고 기록하고 있습니다. 얼마나 많은 능력을 행한 자였습니까? 그 많은 능력을 행하고도 바울은 이렇게 고백합니다. 14절에 있는 말씀을 다시 한번 전해드리면, 그러나 내게는 우리 주 예수 그리스도의 십자가 외에는 결코 자랑할 것이
아닙니다. 손수로 병들을 고치는 것이 자랑이 아니었습니다. 십자가가 자랑이었습니다. 기독교 복음의 핵심은 무엇인가? 그것은 십자가였습니다. 오늘 우리 주위에는 은사를 강조하는 분이 많이 있습니다. 예수님의 가르침이 핵심을 그렇게 가르치는 분들도 있습니다. 여러분, 기독교 복음의 핵심은 십자가입니다. 성경을 관통하는 고속도로가 있는데 그 고속도로가 이 색깔이 뭔가 합니까? 붉은색이에요. 붉은색 하니까 붉은색이 아니라 십자가입니다. 우리가 성경에 등장한 여러 사건을 한번 살펴보게 되면은 여러분 잘 아는 내용 가운데에 어느 날 예수님이 제자들과 가이사라 빌립보 지방을 지나가게 됩니다. 지나가면서 예수님이 제자들에게 이런 질문을 하게 됩니다. 사람들이 나를 누구라고 하느냐? 그러니까 제자들이 뭐라고 그럽니까? 예수님, 어떤 사람은 세례 요한이라 그러고 어떤 사람은 엘리야, 어떤 사람은 선지자 중에 한 사람이라고 그렇게 말을 합니다. 그래, 알았다. 그럼 너희들은 나를 누구라 하느냐? 이럴 때에 우리가 너무나도 잘 알고 있지요. 베드로가 뭐라고 그럽니까? 주님 그리스도시여 살아계신 하나님 아들이다. 그 고백을 듣고 예수님이 너무 기뻤어요. 아유나 시마나 내가 복이 또다. 마태복음 16장 17절 말씀에 보면 예수님께서 칭찬합니다. 그리고 베드로에게 천국 열쇠를 주었습니다. 천국 열쇠를 주시고 난 이후에 주님께서 그 이전에는 한 번도 가르치지 아니하는 한 사건을 가르쳐 줍니다. 그것이 바로 내가 죽을 것이다. 이렇게 얘기합니다. 그럴 때에 그 주님의 그 가르침을 듣고 베드로가 뭐라 합니까? 안 됩니다. 우리 말은 예수님 말도 안 되는 소리 하지 마십시오. 누가 그런 일을 한단 말입니까? 소매를 이렇게 꺼졌을 거예요. 주님, 내가 있는 한 절대로 그런 일이 일어나지 아니할 것입니다. 그럴 때에 이 베드로의 이야기를 듣고 주님께서 그 이전에는 바위라 시므라드가 폭도더라 천국 열쇠를 주신 그 주님께서 이 베드로에게 어떤 얘기를 하게 됩니까? 사탄아, 마태복음 16장 24절 말씀 보면 사탄아 물러가라. 예수께서 돌이키시며 베드로에게 이르시되 사탄아 내 뒤로 물러가라. 너는 나를 넘어지게 하는 자로다. 내가 하나님의 일을 생각하지 아니하고 도리어 사람의 일을 생각하는도다 하시고. 이거 너무 심한 말 아닙니까? 그래, 네 말 맞다. 역시 너는 내 제자다. 그런데 천국 문을 열고 닫는 천국 열쇠를 주셨는데 금방 그렇게 축복하고 사탄아 물러가라. 왜 예수님께서는 이 축복의 말씀을 사탄이라고 저주의 말씀으로 바꿨는가? 이유는 십자가가 예수님의 사역의 핵심이었기 때문에 그렇습니다. 내가 죽을 것이다. 십자가 지는 겁니다. 예수님은 십자가를 자신이 이 땅에 온 모든 이유이고 복음의 핵심인 것입니다. 왜 우리들이 이 땅에 있는 동안 육체가 아니고 십자가를 자랑하고 십자가를 심어야 하는가? 십자가가 우리를 구원하는 복음의 핵심이기 때문에 그렇습니다. 십자가가 없으면 구원받을 수 없습니다. 왜 우리가 십자가를 신고 십자가를 자랑해야 되는가? 그 십자가가 우리의 구원을 이루는 복음의 핵심이기 때문에 그렇습니다. 두 번째로 우리들이 왜 십자가를 심어야 하는가? 십자가 우리 모두를 구원하시고 복음의 핵심일 뿐 아니라 그 십자가가 우리를 구원하시기 때문에 그렇습니다. 이 이야기를 쉽게 설명해 주는 복음서의 한 사건이 있습니다. 그 사건이 무엇인가 하면 변화산 사건. 예수님께서 그 변화산에 3명의 제자를 데리고 올라갑니다. 그랬을 때에 그곳에 하나님의 영광이 드러납니다. 그래서 그 변화산 사건을 우리가 생각해 보면 그곳에 모세와 엘리야가 나타나게 됩니다. 모세는 모세 오경을 말하고 엘리야는 선지자입니다. 이 선지자는 선지서와 구약을 말하고 있습니다. 모세와 엘리야 그리고 누구와 함께? 예수님.
이 세 분이 모여서 상의한 내용이 무엇인가? 이 내용을 누가복음 9장 30절로부터 31절 말씀에 이렇게 소개하고 있습니다. 문득 두 사람이 예수와 함께 말하니, 이는 모세와 엘리야, 예수님이 함께 말합니다. 이는 모세와 엘리야라. 영광 중에 나타나서 장차 예수께서 예루살렘에서 멸세하실 것을 말씀합니다. 이런 변화선 사건에 모세와 엘리야와 예수님이 만나서 한 이야기가 뭐라고요? 예수님이 죽을 것입니다. 예수님 죽음을 받는 것입니다. 그날 논의의 핵심은 바로 십자가였습니다. 모세 오경을 대표하는 모세와 역사서와 선지서를 대표하는 이 엘리야가 이 구약의 모든 핵심 중의 핵심이 무엇인가? 십자가라는 것입니다. 주님이 우리에게 행하라고 명령하신 의식은 두 가지입니다. 만찬과 세례입니다. 그 주님의 만찬과 세례의 핵심적인 메시지가 무엇인가? 마태복음 26장 28절 말씀을 보면 이것은 제 사함을 얻게 하시려고 많은 사람을 위하여 흘리는 바 나의 피, 죽으십니다. 언약의 피니라 십자가를 말씀하고 있습니다. 그런가 하면 세례는 무엇인가? 사도 바울이 기록하기를 로마서 6장 3절 말씀에 우리 그리스도 예수와 합하여 세례를 받는 우리는 그의 죽으심과 합하여 세례를 받는 줄 알지 못하느냐. 세례의 중심이 무엇인가? 죽으심입니다. 성도 여러분, 성경의 중심은 십자가입니다. 예수님과 사도들이 이 땅에 전한 복음의 핵심을 성경은 이렇게 소개하고 있습니다. 고린도전서 1장 22절로 24절 말씀에 유대인은 표적을 구하고 헬라인은 지혜를 찾으나 우리는 십자가에 못 박힌 그리스도를 전하니 유대인에게는 거리끼는 것이요 이방인에게는 미련한 것이로되 오직 부르심을 받은 자들에게는 유대인이나 헬라인이나 그리스도는 하나님의 능력이요 하나님의 지혜니라. 십자가에 못 박히신 예수 그리스도를 전한다는 것입니다. 십자가에 못 박힌 예수. 이런 우리가 왜 십자가를 자랑하고 왜 십자가를 심어야 합니까? 이유는 십자가가 복음의 핵심이고 십자가가 우리의 구원을 이루어주시기 때문에 십자가를 심고 십자가를 자랑해야 합니다. 십자가 복음의 핵심입니다. 다시 한번 14절 말씀을 읽어보겠습니다. 그러나 내게는 우리 주 예수 그리스도의 십자가 외에 결코 자랑할 것이 없으니 그리스도로 말미암아 세상이 나를 대하여 십자가에 못 박히고 내가 또한 세상을 대하여 그러하니라. 기독교 복음의 핵심이 무엇인가? 십자가는 것입니다. 그래서 주님께서는 그 십자가를 이루기 위하여서 십자가에 못 박혔다고 말합니다. 세상 사람들이 쫓는 가치관들이나 세상 사람들의 자랑거리가 십자가에 못 박혔다는 것입니다. 그런데도 우리는 교회 안에서 쓰러질 것을 짓는 것이 얼마나 많은지 모릅니다. 성도 여러분, 세상을 살아가면서 가난하고 물질이 부족한 것이 창피한 일이 아닙니다. 부정한 권력이나 거짓을 탐하는 것이 부끄러운 것이지 청밀한 가다는 결코 부끄러운 일이 아닙니다. 영혼을 모르고 영원한 세계가 있음을 모르는 자들이 불쌍한 자인 것입니다. 성도 여러분, 오늘 이 말씀을 통하여서 다시 한번 여러분의 자랑, 여러분의 목표가 십자가가 될 수 있기를 주의 이름으로 축원합니다. 이것이 바로 우리가 십자가만을 자랑해야 하는 이유입니다. 우리 모두는 죽음의 길을 가고 있었습니다. 이 땅의 것이 전부이면 그렇게 살고 있었습니다. 사라질 것을 얻기 위하여서 세상 사람들과 더불어 그것을 붙잡고 멸망받을 존재를 알지 못하고 세상을 가고 있었습니다. 이런 우리들에게 어느 날 하나님의 아들이신 그분이 우리를 불러주셨습니다. 하나님의 참된 진리가 찾아왔습니다. 우리는 복음을 통하여서 말씀을 통하여서 깨닫지 못했던 그 하나님의 그 나라를 알게 되었습니다. 세상이 어떻게 만들어졌는지, 내가 누구인지, 내가 어떻게 하나님 나라에 가야 되는지를
깨닫게 되었습니다. 우리는 우연히 왔다가 우연히 사라지는 존재가 아닙니다. 이 땅을 만드시고 지금도 이 땅을 통치하고 계신 하나님의 자녀가 되었습니다. 돌아보면 우리는 복음서에서 소개하고 있는 탕자처럼 아버지를 모르고 멀리 따라 살았습니다. 그래서 세상 사람들과 똑같이 먹지 말아야 할 지역 열매, 돼지 기르며 살아가는 죽을 수밖에 없는 비참한 존재였습니다. 세상 사람들과 똑같이 세상의 쾌락을 추구하며 하루하루 영적 목적을 상실한 채 살아왔습니다. 그런 삶을 살아가는 우리들에게 성령님께서 찾아오셔서 놀라운 믿음으로 우리를 변화시켜 주신 줄 믿습니다. 깨닫게 되었어요. 당자를 기다리고 있는 그 아버지처럼 하나님이 나를 기다리고 계신다는 사실, 하나님이 세상을 아들처럼 살아가셔서 나를 자녀 삼아 주신다는 사실을 우리는 깨닫게 되었습니다. 십자가가 나의 모든 죄와 허물을 씻으시고 아버지께로 인도하는 유일한 길임을 깨닫게 되었습니다. 십자가를 통하여 이 땅의 삶을 사는 것이요, 우리의 거듭은 영원한 저 천국에서 거두게 될 줄로 믿습니다. 이것이 신학적인 용어로 믿음입니다. 이것이 우리를 향한 하나님의 사랑입니다. 우리들이 복음을 듣고 믿었다면 예수님이 우리의 죄를 사해 주시기 위하여서 십자가에 돌아가심을 믿는다면, 그리고 예수님이 부활하신다는 사실을 믿는다면 이 땅에서 무엇을 심어야 될 것입니까? 성도 여러분, 우리의 남은 삶을 어떻게 심어줄 것이요? 어떻게 심어야 됩니까? 무엇을 자랑하고 무엇을 심어야 됩니까? 십자가입니다. 몸은 교회에 와 있지만, 예배를 드리지만, 세상에 나가면 풀이 죽어 있고 물질이 부유해지면 목이 곧아지고 교만해지는 그런 삶을 청산하고 우리를 구원한 복음으로 진정으로 십자가만을 자랑하고 십자가를 심는 삶이 여러분의 삶이 될 수 있기를 축원합니다. 여러분, 그것이 우리의 믿음이라고 한다면 매일 30분을 투자하지 못하겠습니까? 이 땅에 살아가는 삶이 이 땅에서도 거둘 뿐 아니라 영원한 죽음 이후에 하나님의 나라에서도 우리가 거둘 수 있다고 한다면 우리는 무엇을 심어야 되겠습니까? 30분은 많은 시간이 아닐 것입니다. 매일 아침에 힘이 들더라도 내가 영원한 그곳에서 거둘 그것을 믿는다면 하루 30분 아침 일찍이 주님 전에 나와 머리를 숙이십시오. 십자가를 묵상하면 세상의 것으로 줄 수도 없고 알 수도 없는 주님의 사랑을 깨닫게 될 줄로 믿습니다. 십자가를 자랑하고 그 십자가를 심음으로 썩지 아니할 열매를 맺기 위하여서는 내가 그 십자가를 심자는 것입니다. 오늘 이 말씀을 통하여서 여러분의 마음속에 십자가를 하는 뜨거운 사랑이 회복될 수 있기를 다시 한번 주의 이름으로 축복합니다.